గురకతోటి మీ నిద్ర అనేది సమస్య కింద మారుతూ ఉందా? గురకని శాశ్వతంగా తరిమి కొట్టేటువంటి అద్భుతమైన దేశీయ మార్గాల్ని తెలుసుకోవాలనుకుంటున్నారా? అయితే ఈ వీడియో మీకోసమే. గురక పెట్టడం అంటే గాఢ నిద్ర అని అనుకుంటున్నారా? అది మీ ప్రాణవాయువుకి జరుగుతున్నటువంటి ఒక అవరోధం. దీనివల్ల గుండె మీద ఎంతటి ఒత్తిడి పెరుగుతుందో, అలాగే దీన్ని ఇంట్లోనే ఎలా అరికట్టవచ్చో మీరు తెలుసుకోవాలనుకుంటున్నారా? రాత్రి పడుకునే ముందు ఒక యాలక్కాయ మీ జీవితాన్ని మార్చేస్తుంది. శ్వాసనాళాలు ఎందుకు మూసుకుపోతాయి, కేవలం యాలకుల పొడితోటి ఈ అడ్డంకుల్ని ఎప్పుడు ఎలా తొలగించవచ్చో మీరు తెలుసుకోవాలనుకుంటున్నారా? ఆలివ్ ఆయిల్ కేవలం వంటలకే కాదు, ఈ నిశ్శబ్ద నిద్రకి కూడా సహాయపడుతుంది. గొంతు లోపల ఉండేటువంటి ప్రకంపనలు మీ నిద్రని ఎలా చెడగొడుతున్నాయి, అలాగే ఈ ఆలివ్ ఆయిల్ ఇంకా తేనె మిశ్రమం ఈ ప్రకంపనల్ని ఏ విధంగా అడ్డుకుంటుంది? రాత్రిపూట అటుకులు తీసుకోవటం వల్ల మీ శ్వాస ప్రక్రియ ఎలా సులభతరం అవుతుంది, మీ డైజెషన్ మీద ఇది ఎంత తేలిగ్గా పనిచేస్తుంది, ఆయుర్వేదం చెప్పే ఈ రహస్యం ఏమిటి? ఈ కీలకమైన అంశాల్ని, రహస్యాల్ని బాగా లోతుగా, కూలంకషంగా వీడియోలో తెలుసుకున్నాం. దాని తాలూకు లింక్ని కిందిస్తాను. దీన్ని క్లిక్ చేయడం ద్వారా ఈ మొత్తం సమాచారాన్ని మీరు చూడవచ్చు.